এ আম্মু। কি এবো? কিয়ের আনমু? কিছু কন না, কিয়ের আনন লাগবো? এ করে আর আনগো। গরু গোস্ত দি আলু দি রানগো তোর হউরের লাই। আর আঁর লাই মরগের গোস্ত রান্দিস, আঁই তো খাই না। তারপরে ইয়া করিস, এই দুগো ফলাও অইলেও রান্দিস যা। আচ্ছা, ঠিক আছে। ভাবি, কিয়ে রানতেন? আম্মু তো কইছে গরু গোস্ত রানবিল্লাই, তারপরে পোলাও করিবিল্লাই, আর আম্মুর লাই মরগের গোস্ত রানবিল্লাই। আম্মু তো প্রেশারের রুগী, হার্টের রুগী, আম্মু গরু গোস্ত খাইতো না। ইল্লে। গোস্ত রান্দা খাইতাম না, গোস্ত ভাজি খামু। ভাই, আইজ্জা গরু গোস্ত খাইয়্যো। না, না, আইজ্জা গোস্ত ভাজি ন খাইলে আইজ্জা ঘরেত্তে ভাত খাইতাম না। আচ্ছা। আম্মু, কি এবো? ভাইয়ে কর যে কি ইয়া খাইবো, গরু গোস্ত ভাজি খাইবো, কি ইত্তাম? তা হেতে যন কর গরু গোস্ত ভাজি খাইবো, গরু গোস্ত ভাজি কর, আচ্ছা, কুদ্দুর ইয়ে লাগবো। কুদ্দুর করি দেগো যা। আচ্ছা, ঠিক আছে। ভাবি, কি রান্ধেন ভাবি? আজ রান্দিয়ের গরু গোস্ত রান্দিয়ের আব্বুর লাই, তারপরে তোমার ভাইর লাই বুলি এই গরু গোস্ত ভাজি করিয়ের, আম্মু তো প্রেশারের রুগী, ইলে বুলি আম্মুর লাই মরগের গোস্ত আর পোলাও করিয়ের। যন বেগ্গেন করেন, কুদ্দুরি ডিমও করি। আচ্ছা, এখান দি খাইয়্যো। ইল্লেও তো কইয়ে ডিম রানবেন বেগ্গেন করেন যন। ডিমও রান্ধন লাগবো। হ্যাঁ, রানতে অইবো ডিম। আচ্ছা, ঠিক আছে, করি। ডিম রানবেন, কুদ্দুরি ভর্তা করিবেন। আর কুদ্দুরি ভর্তা করি। একটু হুনি দি বালা করি শিলেত্তে বাড়ি কিন্তু ভর্তা করিবেন। মানে শিলেত্তে বাড়ি ভর্তা করিবেন, ভর্তা কিন্তু মজা হয়। বুঝছেন না? আচ্ছা, ঠিক আছে, যাও। ভাবি রে, এরে ভাবি, দেখছেন না, আজানও দি দিছে। কই যে না, ডিম আছে নে, ডিম দেনছে না, মুরব্বি খাইতো বুঝে। জি ভাবি, এ ভাবি, ডিম আছে, দিমু। কি রে ভাবি, আন্নে তো আজ দেখলাম মানে খডর খডর গরেন, হে সকালেত্তুন আজারি অইলেন না যেন। আরে ভাবি, কইয়েন না। হে এক্কেরে 8টাত্তুন আজ ইয়াত্তে ঢুকছি, চুলার দুয়ারে ঢুকছি। যাইতাম এ হারিয়ার না। আঁর হইয়ে কইছে গরু গোস্ত দি আলু দি আঁর হউরের লাই রানবেল্লাই। যাও বেগ্গেন রান্দি গোলাই আইছি, এবারে দেওরে আই, দেওরে তালবান করে, দেওরে গরু গোস্ত দি খাইবো, গরু গোস্ত ভাজি খাইবো। আর দেওরের লাই গরু গোস্ত ভাজি করছি। হইয়ে কোনো গরু গোস্ত খায় না, সমস্যা, প্রেশার, হিলে বুলি হইর লাই মরগের গোস্ত রান্দি। ইয়ান দি অঙ্গা এবারে নন্দে আই লাগাই দিছে ভর্তা করতাম, ডিম করতাম। তো করিয়ের। মানে সকালে উঠতে সময় কি করে ভাবি জানেন না? ইগ্গে এক টাইমে উডি নাস্তা করে, ইগ্গে এক টাইমে উডি নাস্তা করে। হেগুনরে নাস্তা আনি খাবাইতে খাবাইতে আঁর প্রত্যেক দিন বাজি যায় 10টা 11টা। আঁই এমনও আছে এক হাদি ভাত দিছি, এক হাদি হেগুনরে নাস্তা খাবাই দিয়ার। মানে হেগুনে এক ইগ্গে এক এক টাইমে নাস্তা করে। আর খাইবার টাইমে, রাইনবার টাইমে এক ইগ্গে এক এক ধরনের রান্নার আইটেমের আবদার করে। এগুলো বুঝে না আঁর চাহিদা কি, আঁই হারিগেন নে, আঁর শরীরে নিতে হারিগেন নে, এগুলো এটা বুঝে না। আঁইও তো ভাবি, একেবারে সেম আন্নের মতন আঁর ঘরেত্তে শুরু অই গেছে, বুঝছেন নি? আঁই দুনিয়ার বেগ্গেন রানছি, ওস্ত গোস্ত দুনিয়ার বেগ্গেন রানছি, কিচ্ছু খাইতো না, উগ্গা ডিম ভাজি খাইবো, উগ্গা ডিম নেই। এই উগ্গা আন্নের কাছে ডিমের লাই আইছি, ইচ্ছা করে। এগুলো তো মনে করে যেন কি আমরা হাত ঘরে বহুত সুখে আছি। আরে খালি চুলাতে রাইনলে যে গরম লাগে হে কথা না, যেগুলো গ্যাসেতে রান্ধে সেগুলো আরো তিন গুণ গরম হয়। আর এতক্ষণ পর্যন্ত দাঁড়া দাঁড়া রান্দিয়ের ভাবি, এগুলোর ইক্কিনি আক্কল নাই, নয় যে এগেন খেতা নয়, হেগেন খেতা নয়। আরে ভাবি, সংসার করবার আগে বুঝিনি, আমরা বুঝি গেছি সংসার কি জিনিস। সে মারে দেখতাম, এক দাঁড়ানির উপরে মা কাম করতো, এক বইলার উপরে মা কাম করতো, ঘুমাইবার সময় হইতো না। আরো চিন্তা করতাম, কি এ তুমি কি এর কাম করো, এখানে ঘুমাইতে সময় হয় না। আসলে অঙ্গা বুঝি গেছি। করবায় তারা নিজের বলে কোনো চিন্তা করবার মানুষ নাই। ব্যাগ সাফাই দিও, ব্যাগ কাম করো, ব্যাগ এলাই করো, কিন্তু নিজের লাই করতে পারতাম না। এটাই বাস্তব। আসলে ভাবি, হউর ভাই মানে হচ্ছে যেন কি নিজের স্বার্থ, নিজের লাই চিন্তা করা ভুলি যাও। সব হউর ভাইর মাইনষর লাই চিন্তা করো। হেরা যেভাবে করবো, যন লাগে আমরারে আলাদা একটা টাকা দি চাকরানি কিনি আনছে।